ผู้ฟังเอ๋ย พอเมื่อถึงเดือนอ้าย กำฝ่ายอีสานเฮา เพิ่นหากพากันเอาเข้าทำบุญตักบาตร ปริวาสซอยโยสู่ค้ำศาสนา เดือนสองบ่ได้ซ้า บุญใหญ่ดอกคูณล้าน พาลูกหลานเอาบุญ สูตรขวัญดอกบุญเข้า เดือนสามเต้าพากันเอาบุญเข้าสี่ พ่อแม่เอ๋ย ถึงเดือนสี่บุญพระเวทก่อสร้างทางดีไว้ศาสนา ฮอดเดือนห้าพากันเอาบุญสงกรานต์ เถิงเดือนหกได้สืบสานเฮ็ดบุญบั้งไฟค้าง เดือนเจ็ดมาเสริมสร้างลงนาดอกกล้าหว่าน บุญซำหะเบิกบานรักษาไว้ให้อยู่คง เดือนแปดมาทุกซอกซ่ง พระสงฆ์เพิ่นอธิษฐาน เข้าพรรษา 3 เดือน บ่เคลื่อนหนีไปนอนค้าง เดือนเก้ามาดับเอาบุญสร้าง เข้าประดับดินกินฝากสั่นแล้ว บุญเข้าสากกะอย่าถิ่มรักษาไว้ฮีตคอง เดือน 10 เพ็ญพี่น้องเข้าสากห่อหาคนตาย เดือน 11 เพ็งงายพวกพระสงฆ์องค์เจ้า บ่ได้ไล่ข้องเข้า เข้าพรรษาต้องมีออก เดือน 12 สิขอบอกให้แจ้ง เดือนนี้แม่นกฐิน ฮีต 12 เหล่ามาสิ้นท้องถิ่นอีสานเฮา พากันจดจำเอาสืบสานเนาะเอาไว้ อย่าสุไลลืมถิ่มประเพณีตั้งแต่เก่า ขอให้ซุมหมู่เจ้ารักษาไว้ตลอดไปซอยกันเด้อ พ่อแม่เอ๋ย ผู้ฟังเอ๋ย สิบนิ้วอันไร้แหวน สองแขนนบจอกก้อ นบจอกก้อ ก็ขอกล่าวกราบนมัสการ ทางท่านพระเถรานุเถระพระหนุ่มเณรน้อย ทุกรูปทุกนาม ทุกเขตคามอารามวัดเด้อข้าน้อย สุขีมั่นเสมอมั่นเครือใหม่ ให้มีสุขซื่นล้ำเงินคำใส่อยู่สู่คนนะครับ กราบสวัสดีไปหาพ่อส้นแม่ส้น พ่อโกะแม่โกะ ผู้หนุ่มผู้สาว ผู้บ่าวผู้แพ้ว ญาเอื้อยญาอ้าย น้องนุ่งลุงป้าน้าอา แล้วก็สบายดีไปทางพี่น้องทาง สปป.ลาว ปากบ่ได้บาดเว้า มันบ่สวงความเหงา บ่ได้ไขวาจาส่วนบ่ลืมคำเว้า คิดฮอดพวกหมู่เจ้าเอาพญามาแต้มตื่ม ลืมบ่ลงคงสิลืมบ่ได้ บ่มาใกล้สวงบ่เป็นนะครับ กะขอความสิริสวัสดิ์พิพัฒนามงคล สมบูรณ์พูนผลสุขกับมั่งคั่งกับมี จงบังเกิดแก่มิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ผู้มักคำผญานำกันเบิดทุกหม่องกะละแม่นทุกบ่อน มาแล้ว จารย์ครูพงษ์มาแล้ว มาเอาแนวมันไปไว้ มาเอาในมันไปหว่าน มาเอาความสุขสำราญไปอยู่บ้านนำท่านคู่สู่คนนะครับ มื้อนี้ก็มาพบมาพ้อกับจารย์ครูพงษ์คนผญา ลูกในบ้าน บ้านในกอ อ้อในเหง้า เหล้าในไห ไก่ในกระสุม ซุมพี่น้องบ้านตาเฮา ฮอดเวลาก็มานั่งเข้าเมาเว้าผญาจ๋าจีโจ้ยให้พี่น้องฟังเป็นประจำ มื้อนี้นำเรื่องฮีต 12 นะครับ บุญ 12 เดือน ซึ่งเพิ่นขอมาหลายคนคือกัน กำลังทยอยนะครับ กำลังทยอยเฮ็ดเอามาฝากมาต้อนมาเว้าสู่พี่น้องฟัง ฮีต 12 แต่ละเดือน 12 เดือน แต่ละเดือนเฮ็ดบุญหยังแหน่ อันนี้พี่น้องลูกหลานเฮานะครับ ผู้เกิดใหม่ใหญ่รุ่นควรจะศึกษาเอาไว้นะครับ อย่างเช่นเพิ่นว่าถึงเดือนอ้ายกำฝ่ายอีสานเฮา เพิ่นหากพากันเอาเข้าทำบุญตักบาตรปริวาสซอยอยู่สู่ค้ำศาสนา อันนี้เดือนอ้ายก็คือเดือนทำบุญปริวาสกรรมนะครับ ปริวาสกรรมของพระสงฆ์องค์ข้าเจ้าผู้เฮาผู้เป็นญาติเป็นโยมจั่งซี้ก็เข้าไปอุปถัมภ์ค้ำชู ทำบุญตักบาตรหยาดน้ำ ถวายน้ำปานะ ถวายภัตตาหาร ไปเบิ่งสถานที่ แต่พ่อแต่แม่ก็ไปแต่กี้แต่ก่อนเด้เนาะ ไปจัดสถานที่หม่องเพิ่นจะมาเข้าอยู่ปริวาสกรรม เบิ่งกระต๊อบ เบิ่งกระตูบ เบิ่งปัดกวาดถนนหนทาง เฮ็ดน้ำโอ่งน้ำเอาไว้ เฮ็ดปะรำพิธีหม่องเพิ่นจะมาทำวัตรสวดมนต์ พี่น้องก็จะได้ไปทำวัตรยามมื้อแลงนำจั่งซั้นนะ นี่บุญปริวาสกรรมคือบุญเดือนอ้ายนะครับ บุญเดือนสองบ่ได้ซ้า บุญใหญ่คูณล้าน พาลูกหลานเอาบุญสูตรคูณขวัญเข้า บุญเดือนสองเนี่ยก็คือบุญคูณล้านนะครับ ก็สิมีการสู่ขวัญล้าน นิมนต์พระมาเจริญพระพุทธมนต์ พี่น้องก็ทำบุญ เอาเข้ามา โฮมกันนะครับ หลังจากหั้นแล้วคู่มื้อนี่ก็สิมีการบูชาข้าวหลังจากเสร็จไปแล้วเนาะ แต่ละหม่องแต่ละบ่อนก็นี่บุญคูณลานคือบุญเดือนสอง บุญเดือนสามนี่พากันเอาบุญข้าวจี่ คือนางปุญญาทาสีเนี่ย เอาบั้นข้าวจี่ เพิ่นว่า ปั้นข้าวจี่ติดอ่อนตอน เดือนสามบุญข้าวจี่ เดือนสี่บุญผะเหวดก่อสร้างทางดีไหว้ศาสดา บุญผะเหวดเทศน์มหาชาติ 13 กัณฑ์ พันพระคาถา พี่น้องเฮาก็ได้ไปชื่นชมอนุโมทนา หวังว่าสิได้ไปเกิดร่วมชาติพระศรีอารย์ ทำบุญทำทาน ฟังเทศน์ 13 กัณฑ์ พันพระคาถา เริ่มตั้งแต่พีละ ไปเชิญผะเหวดเข้าบ้านเข้าเมือง แห่ข้าวพันก้อน แล้วก็มาฟัง มีกัณฑ์หลอนกัณฑ์ต้นนำกัน โอ้ ม่วนยินสะออน โอ้ นี่ฮีตเดือนสี่ เดือนห้าก็พากันเอาบุญสงกรานต์ ลูกหลานกลับบ้านกลับจากกรุงเทพฯ กรุงไทย ต่างจังหวัดต่างประเทศ เขตบ้านด่านปลายแดน กลับมาหาแฟน มาหาพ่อหาแม่ สมมาทำบุญหาพ่อแม่ปู่ย่าตายาย ผู้ละหายตายจาก แล้วก็พากันสรงน้ำพระพุทธรูป แล้วก็สรงน้ำพระสงฆ์ สรงน้ำเฒ่าแก่พ่อแม่เฮาก็มาสรงน้ำกันนะ แล้วก็มีประเพณีเนาหลายอย่างเนาะ โอ้ ม่วนยินสะออนโอ ฮอดเดือนหกได้สืบสานเฮ็ดบุญบั้งไฟค้าง อันนี้ก็บุญบั้งไฟก็คือเดือนหกนี่ไล่เป็นเดือนนำ พี่น้องก็ต้อง เขาถามมา เทื่อฝรั่งมาถาม โอ้ ได้ยินข่าวว่าทางอีสานนี่ได้เอาฮีต 12 คอง 14 อันแต่ละฮีตแต่ละเดือนมันคืออันใด เฮ็ดบุญอันใดแน่ คือม่วนโฮแท้ คือม่วนคักม่วนแน่แท้ ก็บอกเขาได้ บุญเดือนหนึ่ง เดือนสอง เดือนสาม เดือนสี่ เดือนห้า เดือนหก เฮ็ดหยังนั่นน่ะ เดือนเจ็ด เดือนเจ็ดมาเสริมสร้างลงนากล้าหว่าน บุญชำระเบิกบาน รักษาไว้ให้อยู่คง บุญชำระก็เฮ็ดบุญเบิกบาน นิมนต์พระสงฆ์มาเบิก อันนี้มันมีประวัติ แต่ละเดือนเดี๋ยวผมสิมาไล่ให้พี่น้องฟัง ประวัติความเป็นไปเป็นมา การเฮ็ดพิธีขั้นตอนต่างๆ เนาะ เอาไว้มื้อหลัง อันนี้ให้ฮู้จักในเรื่องเบื้องต้น ในเรื่องฮีต 12 ซื่อๆ เดือนแปดมา ทุกสงฆ์พระสงฆ์เพิ่นอธิษฐานเข้าพรรษา 3 เดือนบ่เคลื่อนหนีไปนอนค้าง อันนี้คือบุญเข้าพรรษา พระสงฆ์องค์ข้าเจ้าก็จะจำพรรษาบ่ไปไสตลอด 3 ไตรมาส 3 เดือนนั่นน่ะ เดือนเก้าเอาบุญสร้างข้าวประดับดินกินฝาก เดือนเก้าก็บุญข้าวประดับดินเฮา เป็นบุญใหญ่นี่มีนิทานเด้เนี่ย เดี๋ยวมื้อหลังเอามาเว้าฟัง แล้วก็บุญข้าวสากกะอย่าถิ่ม รักษาไว้ฮีตคอง เดือน 10 เพ็งพี่น้องข้าวสากห่อหาคนตาย เดือน 11 เพ็งหงายพวกพระสงฆ์องค์เจ้านะ เห็นบ่ อันนี้เดือน 10 ก็สิบุญข้าวสาก เดือน 11 ก็สิบ่ได้ไล่คองข้าว เข้าพรรษาต้องมีออกเนี่ย คือบุญ 11 กับเดือน 11 บุญออกพรรษาลาพระเจ้า เดือน 12 เด้ เดือน 12 สิขอบอกให้แจ้ง เดือนนี้แม่นเดือนกฐิน ฮีต 12 เหล่ามาสิ้น ท้องถิ่นอีสานเฮาพากันจดจำเอาสืบสานเนาะ เอาไว้ อย่าได้ไล่ลืมถิ่มประเพณีตั้งแต่เก่าเด้อ ขอให้ซุมหมู่เจ้ารักษาไว้ตลอดไป เนี่ยคือแต่ละฮีตแต่ละเดือนไล่ให้มันได้ หรือสิเอาแบบหนึ่งเพิ่นว่า ถึงฤดูเดือนอ้ายสายลมมาหนาวหน่วง เดือนนี้ตกวางช่วงสังโฆเจ้าเพิ่นเข้ากำ เฮามาพากันค้ำทั้งบุญตักบาตรปริวาสซอยยู้สู่ค้ำศาสนา นี่เดือนอ้ายเฮา เฮาก็ไปซอยค้ำบุญมื้อเช้าตักบาตรจังหัน เนี่ยเห็นบ่ แล้วก็ฮอดเดือนสองอย่าซ้า ข้าวใหม่ปลามัน ให้เฮาเอาข้าวมาโฮมกันแต่งบุญประทายข้าว เชิญให้มาโฮมเต้า อย่าพากันขี้ถี่ บุญคูณลานตั้งแต่กี้มาถอนให้ฮักษา น่ะเห็นบ่ พ่อแม่เพิ่นเว้านี่แต่ละฮีตแต่ละเดือนเด้ เดือนสามกะอย่าซ้า ท้องฟ้าปลอดโปร่งสดใส ไปทางใดมีแต่คนใจบุญซัวแซวเต็มคุ้ม พากันเห็นสาวน้อยพากันปั้นข้าวจี่เฮือนละสามสี่ปั้น พอได้ดอกใส่บุญ บางพองกะบีบข้าวปุ้น ตกแต่งอาหาร มีเทิงคาวเทิงหวาน หนุ่มสาวมาโฮมต้อน ให้ควายซ้อมไปหน้า เดือนสิมาเป็นเดือนสี่ หลังจากบุญข้าวจี่กะสิมีบุญผะเหวดเจ้า เฮาสิได้แต่งทาน บุญเดือนสามบุญข้าวจี่ เดือนสี่กะบุญผะเหวด ควงเขตบ้านย่านถิ่นดินอีสาน สุขสำราญเหลือหลายม่วนยิน กะเลยฟ้อนตกวังตอน คนตั้งใจฟังสิวอนวีสาแล้ว ตอนกัณหาชาลีสิพากพ่อแม่แก้ว คนสิให้นั่งฟัง มีเพียงปีละครั้ง ให้เฮาคอยกันสานเด้อ จัดเป็นงานประเพณีให้หมู่หลังรุ่นฮู้ ก็คือให้เด็กน้อยผู้เกิดใหม่ใหญ่รุ่น ได้ฮู้จักฮีตประเพณีนะ เดือนสี่ก็บุญผะเหวดจั่งซั้นนะ เดือนห้า ฮอดบุญเดือนห้าสายลมบ่มาผ่าน เห็นดอกจานบานแย้มบานเย้ยอยู่ท่งนา เดือนนี้ก็บ่ได้ซ้า ปีใหม่สงกรานต์ ลูกหลานกลับเฮือนซานทำบุญสรงน้ำนะ เต่าสิถามหาผุ่น คนใจบุญสิมาปล่อยบ่น้อ นกสิง่อยงามใหม่ คอยถ่าตั้งแต่ฝน เดือนนี้ม่วนจ๋นๆ คนกำลังมาหลาย หาเอาทรายมากองก่อเจดีย์เอาไว้ อันนี้เดือนมื้อนี้ก็สิมีบุญสงกรานต์ ก่อเจดีย์ทราย หดน้ำ ผู้โตผู้เฒ่าหดน้ำกันเอง ม่วนยินสะออนโอ้เนาะเนี่ย เห็นบ่ เดือนหกเด้ ฮอดเดือนหกเฮาก็ได้เอาบุญบั้งไฟตั้งแต่เก่า ฮีตคองตั้งแต่เค้าโบราณเฒ่าแต่ปฐม ต่างกะม่วนจ๋นๆ สิเข้าสู่ฤดูฝน ฝูงหมู่คนกะเตรียมการได้สืบสานงานบั้งไฟโก้ เอามาโชว์โสมาอ้างอลังการ บั้งไฟใหญ่แห่บั้งไฟขบวนฟ้อนอ่อนซ้อนลำอลามตา ม่วนแฮง มีคณะแห่กองบั้งไฟใหญ่แห่บั้งไฟแห่ขบวนฟ้อนต่างๆ เนาะ ทางยโสธรเพิ่นเด้ 10 บ้านซาห้าบ้านลือ นี่บุญเดือนหก เดือนหกนอกจากบุญบั้งไฟแล้วก็สิมีหยังอีก ฮอดเดือนหกเนี่ยก็สิเฮ็ด เห็นแต่สีใสเน้นวันเพ็ญ 15 ค่ำวิสาขาเลิศล้ำ ชาวบ้านก็บ่อยู่เฉยเพิ่นว่า ต่างก็ยิ้มเปื่อยๆ ลงวัดเวียนเทียน เดือนได้เวียนมาครบนบคองคุณเข้า ก็คือวิสาขา วันวิสาขาเนี่ยก็ถือว่าเป็นวันสำคัญของโลก โดยเฉพาะเฮาชาวพุทธก็ต้องเข้าวัดทำบุญตักบาตรหยาดน้ำฟังเทศน์ฟังธรรม จำศีลอุโบสถศีลแปด ฮอดยามมื้อแลงก็ไปเวียนเทียน ฟังพระธรรมเทศนา อันเนี่ย เนี่ยมันเป็นจังซั่นเด้ ต่อมาเดือนเจ็ด เดือนเจ็ดมา เผาความฮ้ายอันตรายบ่มาผ่าน นิมนต์พระขึ้นบ้านเล็งเป้าเข้าใส่ถ้ำ บุญสิมาซอยค้ำสู่ส่งราศี บารมีผลทานสิไหลม่านหนีพ้น ตั้งแต่โดนเฮาได้เคยได้ยินแต่ปางก่อน บุญซ้ำหะสละความเดือดร้อน เมืองบ้านสิซุ่มเย็นเนี่ย เดือนเจ็ดก็คือบุญซ้ำหะสละความเดือดร้อน นิมนต์พระสงฆ์องค์ข้าเจ้ามาเจริญพระพุทธมนต์ เฮ็ดตามฮีตขีดตามคอง เข้าตามตอกออกตามประตู พ่อแม่เพิ่นพาเฮ็ดนี่ ไล่ให้มันได้จังซี่ ส่วนประวัติความเป็นไปเป็นมา เดี๋ยวสิเว้าสู่ฟังความละเอียดเนาะ จันทร์เพ็ญแจ้งทอแสงใสสง่า เดือนแปดมาฮอดแล้ว สิแววขึ้นลื่นหลัง เดือนนี้สงฆ์เพิ่นยั้งเข้าอยู่จำพรรษา ภาวนาอบรมข่มใจทุกแลงเช้า เฮามาพากันเข้าทำบุญพร้อมพำถวายผ้าอาบน้ำ ให้ญาติทานเพิ่นใส่ซอย เดือนแปดค่อยเห็นลมทางใบเสียว เหลียวเห็นฝูงปลาขาวสิแล่นโฮงลงตอก กบเพิ่นนอนคอยถ่าฝนมาสิได้ม่วน ลงเล่นน้ำโฮ่ฮ้องซัวแซว เดือนเนี่ยก็คือเข้าพรรษาของพระสงฆ์องค์ข้าเจ้า เฮาก็จะได้ไปถวายผ้าอาบน้ำถวายเทียนพรรษา แห่เทียนเนี่ยก็ทั้งเมืองอุบล 10 บ้านซาห้าบ้านลือแม่นบ่ เดือนเก้าเนี่ย เดือนเก้ามาฮอดแล้ว บ้านป่าขาดอนเห็นนกเขาคอยค้อนส่งเสียงหาสู่ ถึงฤดูเดือนเก้าอีสานเฮาต้องถิ่น คงสิเคยได้ยิน เคยได้ยินอยู่บ่ อีหยังล่ะ บุญข้าวประดับดินกินก้อน ทานทอดนอบถวาย เดือนนี้เบิดโทษฮ้าย ก็เลยอยู่เป็นสุข บ่มีโพยภัยทุกข์ผ่านกายมาไกล ในใจมีแต่ชื่นคืนวัน ก็เลยม่วนต่างกะชวนพี่น้องลงเต้าแต่งทาน อันนี้พี่น้องก็สิทำบุญตักบาตรหยาดน้ำอุทิศบุญหาพ่อแม่ผู้เพิ่นละหายตายจาก บุญข้าวประดับดิน แม่นบ่ เดือน 10 เด้ เดือน 10 ควงเขตบ้านย่านป่านาหวาย กายมาถึงเดือน 10 สิกลมันลงต้ม พองกะงมกอเข้าหาเฒ่ากำลังอ่อน พองกะค้อนตาน้อยลงห้วยหอมไฮ่นา เดือนนี้บ่ได้ซ้าตกแต่งทานถงข้าวสากลงไปวัดให้หมู่สังโฆเจ้า มีลาบเทากับบกดักแด้ของดี ขั่วจุดจี่ซุบหมากมี่ก็มาพร้อมพำกัน เดือนนี้บุญข้าวสาก บุญสลากพัด พี่น้องก็สิพากันทำบุญตักบาตรหยาดน้ำ โอ้ แต่ละบุญแต่ละมีประวัติความเป็นไปเป็นมาเด้ เดี๋ยวมื้อหลังสิมาเว้ามาเล่าสู่ฟังเนาะ เอามื้อนี้เอาพอหอมปากหอมคอเท่าก่อน เดือน 11 วันนั้นหัวลมอวยเชยหนาว ซุ่มผู้สาวผิวลาย ฝ่ายผู้ชายสิผิวเกลี้ยง ได้ยินเสียงลมต้องกกสำสาอยู่เวินเวิน หมาจอกเอิ้นสั่งสู่ ตะปูหม่นสั่งหนอง นกแจนแว่นแจดแจดฮ้อง ฮ้องคู่ผสมพันธุ์ ควายบักเถิกตกมันแล่นส้นต่อพร้าว ฝูงปลาขาวลงโฮมต้อน ผู้สาวนอนขี้คร้านตื่น ปลาดุกบืนค่อนสิแจ้งหันหน้าเข้าใส่หลุม ฟังเสียงฟ้าฮ้องตุ้มตุ้ม เอิ้นสั่งฤดูฝน ฝูงหมู่คนลงเลาะ ท่งนาป่าบอน เดิกอ่อนซ้อนตอนแจ้ง ทอแสงใสสง่า ออกพรรษาห่อข้าวต้ม ลมล่อแต่หมู่ป่า คือเดือน 11 ก็บุญออกพรรษาลาพระเจ้า พระสงฆ์เพิ่น จำพรรษาเรียบร้อยแล้ว ออกพรรษาลาพระเจ้าก็สิเดินจาริกไปเยี่ยมญาติโยม ไปเทศนาหม่องต่างๆ ไปได้ แต่ช่วงจำพรรษาก็ไปไสบ่ได้ พี่น้องก็สิไปทำบุญตักบาตรหยาดน้ำฟังเทศน์ฟังธรรม ก็ถือว่าเป็นเดือนแห่งความสำคัญทุกเดือน แต่ละเดือนก็มีฮีตมีประเพณีให้เฮาประพฤติปฏิบัติตามกับลูกกับหลาน เฮ็ดตามฮีตสิตามคอง เดือน 12 เด้ อ้าว เหลียวขึ้นเบิ่งท้องฟ้า เห็นแต่วาวเดือน 12 ลมคะนองเซยพัดงายมก็เลยม่วน พอสมควรหาผ้ากฐินทานมาทานทอดตลอดเดือนหนึ่งนั้น หาได้ดังประสงค์ หลวงตาคงไปหาผ้า หลวงตาดีหาน้ำขัง หลวงตาสังนั่งสอดด้ายขัวซ้ายซอยกัน เดี๋ยวนี้ตกบางบั้นโลกมันเปลี่ยนเวียนหัน ปัจจุบันโยมก็เลยเป็นคนเฮ็ดแห่แหนแพนกัง เนี่ย นี่เดือน 12 ก็คือบุญกฐิน ซึ่งมหาอานิสงส์ในหลาย ปีหนึ่งเฮ็ดได้เทื่อเดียว บุญกฐินเนี่ย แต่ละเดือนแต่ละปีประวัติความเป็นไปเป็นมาจั่งใด เดี๋ยวมื้อหลังจั่งฟัง อันนี้เฮ็ดให้ฮู้เกี่ยวกับฮีต 12 เดี๋ยวต่อไปจั่งฟังว่าคอง 14 คืออันใด เอามาเว้าเพื่อเป็นการอนุรักษ์รักษานะ ฮีตประเพณีนะครับ ฮีต 12 คอง 14 ฮีตยี่ คองเจียง คำพญา สืบฮอยตาว่าฮอยปู่นำกัน ส่วนพี่น้องแต่ละฮีตแต่ละบ้านเพิ่นสิเฮ็ดจั่งใด ประเพณีจั่งใดก็คอมเมนต์บอกได้ บุญบ้านผมเพิ่นเฮ็ดจั่งซั้นจั่งซี้เด้อาจารย์ จั่งซั้นซี้ เฮาก็สืบฮอยตาว่าฮอยปู่นำกันเบิด ถือว่าเป็นการซอยกันส่งเสริมสร้างสรรค์ฮีตเก่าคองหลัง บ่ให้มันสูญสลายไปจากบ้านตาเฮาเด้ คันคนอีสานบ้านตาเฮาบ่ฮักฮีตบ่ฮักประเพณี บ่สืบฮอยตาบ่ว่าฮอยปู่คำพญาเอาไว้ สิให้พลังมังค่าเทวดาทางใดมารักษานำแม่นบ่ เฮาก็ต้องรักษาซอยกันตั๊ว ซอยรักษาพากันเว้ามูลมังเฮาสิล้ำค่า นี่ล่ะคำพญาเศษแห่งเดียวเสี้ยวแห่งห้องให้มันก้องทั่วอีสานพ่อแม่เอ้ย เอ้า เบิดละเวลา เอาส่ำนี้นะ โจะไว้เนาะ เว้าไปหลายมันยาวมันยืด ปืดพุ่มไม้ความเว้าก็แฮงหลาย ไกลกันแล้วบ่มีแนวสิเว้าต่อ ฝากแม่พ่อเอาไว้วันหน้าสิต่าวมา ไกลกะไกลแต่หน้าวาจาบ่เป็นอื่น ทุกวันคืนคึดฮอดเจ้า อยากมาเว้าเล่าพญา ไกลมื้ออื่นสิท่อโป้มือกะตามถอน ไกลมื้อฮือสิไกลท่อนิ้วก้อยกะตามตี้นะ ไกลมื้อเล็กมื้อน้อยโตข่อยกะสิต่าวมาหาคือเก่า เอาอยู่ดีกินแซ่บอยู่แจบกินนัว พักกลุ่มซุ่มเย็นสุขกับมั่งคั่งกับมี สวัสดีครับ